อสจวดคักพี่น้อง แล่น 4 คูณ 100 มาจากสารคาม โอ้ย มาแบบ มาฮอดปุ๊บขึ้นปั๊บ ห้องอัน ห้องแล่นมา โอ้ย สีเขียว หลาย วงใหญ่เลย ป๊าด บ้องชั่วโมงเคิ่งคนเย่มาสั่ง รุ่นบักคัก ป๊าด จังเรียนตัวในอาร์ต อาร์ตบ่เห็นวงเนาะ ผมก็ทั้งปวดท้อง อาร์ตกูก็ปวด แบบนี้บ่ มันสิได้ใส่แพมเพิร์สไปนำ แม่ ทำเวลา มันมียานั้นอยู่เด้ ยาห้ามถ่าย ไอวีเรามักมีไว้ เวลาเราสิขึ้นฉาก คันเราปวดเราสิกินยาไว้เลย ไอวี มันเป็นยาแบบ เฮากำลังปวด จังสิกินแล้วมันจะบ่ปวด อย่าติดต้น ไอแม่ ไอบ่เซา มันเป็นอากาศเย็นมาก เวลาผมไปกินมันปวด มันนี่เลยเป็นไอ ไอมี เสน่ห์ ข้อยก็จนสั่นนำ มาแบบคาบเส้นอีหลีเด้ แบบเพลงสุดท้ายพอดี เป๊ะมาก ไอแลนด์ เอาแลนด์บัดนี้ขอเก้าอี้ร้านปาโป่งมาปีนเขาอะ รถมันเข้ามาบ่ได้ มันคาร้านค้าแล้ว ไปซอยงานจังหวัดค่ะ เป็นกาชาดจังหวัดมหาสารคาม ซอกะกำลังเดินทางมา เพราะว่าเพิ่นไปกาชาดหนองบัวลำภู บอกให้พงเอาอันการ์ดออกไปให้อ้ายนำเด้อ การ์ดส่ง นี่บอก จวดแบบบ่มีไผเกิน ผู้อยู่หลังฮ้านกะลุ้น อ้ายกะเล็งว่าซั่น ซอให้มาแต่หนองบัว ก็สิฮอดเดิกอยู่ค่ะพี่น้อง ขอกำลังใจให้บอสกับซอแหน่เด้อค่ะ หนองบัว หนองบัวลำภูอะ ไกลเลย ไกลเกินเนาะ ปีกายนี่มาฮอดเวลา 2-3 พันคน ขอเสียงปรบมือต้อนรับศิลปินพระเอกหมอลำใจเกินร้อย บอย ศิริชัย ให้พี่น้องมีความสุขหลาย ๆ ระวังหัวตำเล็ก แกง่วง เอ้า ยืดเส้นก่อนพะนะ มันสิบ่มีแฮงกินน่ะ โหด โหด เอา สนุกสนาน ต้องทำให้แบบ เฮ็ดให้เฮาแบบตื่นตัว แอคทีฟอยู่ตลอด เว้ายุมกันอยู่ จักสิเว้าว่าจังใด ได้ขายบ่ ได้ขายอยู่ค่ะ ก็บ่หลาย แต่ว่าเพิ่นก็อันนั้นอยู่ รถ 10 กว่าขวดอยู่ ก็หลายเติบอยู่ บัดนี้จั่งอันพากันใส่ชุดบ่สุภาพมา เพราะว่า แล้วก็บ่ได้ถือเสื้อผ้ามา เพราะว่าสิกลับเมือหออยู่ในซักผ้า ยืมกางเกงให้น้องปายมาใส่ ซาบซึ้งพระคุณกรุณของแฟน ทั่วแดนเมืองไทย สว่างไสวเพราะแฟนเมตตา สู้ๆ ค่ะ เดี๋ยวซอก็ตามมานะคะ กำลังใจให้บอสด้วยนะ